हाँ तेरा कंगना झांझर चूड़ी खनखन करती है। ये सबको पता है यार तू मुझ पे मरती है। तेरा कंगना तेरा कंगना तेरा कंगना झांझर चूड़ी खनखन करती है। আমরা ভালো কথা তখন হালার কাছে যখন গাই আছে হালাই না সমস্যা নেই আপনার কাছেও গাই আছে আপন মাউনি আগের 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 আগেরটা ভিতরে আপন মাউনি ভালো লাগছিল না और किसी ने ऑलरेडी हाथ हैंडबैग हैंडबैग है खाली लिक्विड सारा लिक्विड कर शैम्पू लोशन এগুলো দিতে হ্যাঁ আর আমরা জাল বেড়া চলে যেটা এমনি এফোর্ড দিতে নিতে পারবেন গড়ি কিন্তু নিয়ে নেবেন পরে কত ধরে দিব বিয়ে গড়ি নিয়ে গড়ি না মানে বললেন তো হারবেন আমি গড়ি নিয়েছেন নাকি খারাপ দেখা না বা দেখো গো এটা তো আর স্বইচ্ছে তো আর তো তাইলে জনতাকে হাতেরা তো আর মাঞ্জারে হাতেরা মারিয়ে না বামনা মারিয়ে না যাওয়াটা কি একটা সুন্দর আর এই সংসারের হিয়ারে খুবার দরকার নাই কাছ যে বিয়ে করছে হিয়ার তো খুবার দরকার নাই আরেকজনের সালানি করে যাবেন খালাস কিন্তু मेरे गले का हार बनेगी बाहें गोरी गोरी। बड़े प्यार से रंग दूंगा मैं तेरी उमरिया गोरी। तू रंग दे मुझको मेरी तमन्ना करती है। तेरा कंगना तेरा कंगना लोड हो जाए तेरा कंगना चालता लोड हो जाए करती है। मेरा कंगना झांझर चूड़ी खनखन करती है। ये सबको पता है यार तू मुझ पे मरती है। मेरा कंगना हाँ मेरा कंगना झांझर चूड़ी खनखन करती है। এত দাম দেখতে পারো না তাদের